ขอนอบน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมทิศโสภณ ผู้อำนวยการสถานีวิทยุวัดปิโสภาราม คารวะพระอาจารย์พระครูศรีสุตาลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่แฟนรายการธรรมบูรณาการทางอากาศทุกท่านทุกคนที่อยู่ทางบ้าน กับผมอาตมาภาพพระครูปริยัติยานุการ มื้อนี้ก็ได้เข้ามาในรายการเพื่อจะได้สนทนาหัวข้อสาระธรรมะ เพื่อให้เกิดความรู้ความเข้าใจกับผู้ฟังเป็นลำดับต่อไป ก่อนอื่นก็ขอพบกับผู้ร่วมรายการอีกรูปหนึ่ง ขอนิมนต์ครับผม ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุก กราบคารวะพระอาจารย์พระครูเกษม สถานี กราบคารวะพระอาจารย์ ดอกเตอร์ รองเจ้าคุณสมบัติ ขอความเจริญในธรรมแก่เพื่อนสาย เจริญพรญาติโยมสาธุชนที่ติดตามฟังรายการธรรมศึกษาบูรณาการ ในมื้อนี้ผมอาตมาภาพหน้าที่ในการดำเนินรายการ แต่ว่าเสียงยังสะท้อนอยู่ เดี๋ยวให้ดีโดปรับ ต้องตาเปลี่ยนไมค์ใหม่แล้ว ใส่ไมค์โทรศัพท์ก็ยังสะท้อนอยู่ อาจจะเกิดจากทางสถานี จะลองปรับเปลี่ยนเบิ่ง แต่ว่าในโอกาสที่ได้มามื้อนี้ ก็ขออนุโมทนาขอบคุณญาติโยมแฟนรายการทุกท่านทุกคนที่มีอุปการะคุณ ให้การสนับสนุนทางสถานีวิทยุ เป็นต้นว่าอุปถัมภ์กองทุนหนุนกองธรรม อุปถัมภ์บาตรออมบุญ อุปถัมภ์ค่ากระแสไฟฟ้ารายเดือนรายปี อุปถัมภ์งานการเผยแผ่ งานประพฤติปฏิบัติ งานการศึกษาเล่าเรียน และงานสาธารณูปการ และงานทั่วไป ฉะนั้นบุญใดกุศลใดที่เกิดขึ้นจากการให้ธรรมะ ก็ขอมอบเป็นผลเป็นพรให้ทุกท่านทุกคนที่มีอุปการะคุณ ได้มีสติสมาธิปัญญา แตกฉานในธรรมในปฏิภาณในภาษา สำเร็จผลในสิ่งที่ตั้งใจปรารถนาโดยกันจงทุกท่านทุกคน ในมื้อนี้ก็ขอรายงานยอดกฐินที่มาทอดที่วัดปนขนันสว่างอารมณ์ ทางเอฟซี ทางคุณแม่ประมวล ส่องสา ทางคุณแม่มโนรา มนสิงห์ ทราบว่าได้ต้นเงินเพิ่นได้ 10,000 กว่าบาท แต่ว่าเพิ่นก็มาทำบุญถวายไว้เป็นส่วนกลาง เพื่อเป็นผ้าไตร เพื่อถวายพระเจริญพุทธมนต์ ทางคุณแม่ประมวลนี่ 5,000 บาท คุณแม่มโนราพร้อมทั้งทีมงานคณะอีก 1,500 บาท ยอดกฐินมื้อนี้ 150,076 บาท อันนี้คณะกรรมการรายงานยอดส่ำนี้ ส่วนจตุปัจจัยก็เป็นการได้รวบรวมทั้งค่าใช้จ่ายหยังทุกอย่าง คงจะลดยอดลงมาต่ำกว่าแสนอยู่ แต่ว่าในยอดทั้งรวมทั้งค่าใช้จ่ายทุกอย่างก็ 150,076 บาท ขออนุโมทนาขอบคุณทุกท่านทุกคนที่เอ่ยนามและบ่ได้เอ่ยนามที่มาอุปถัมภ์ โอนมาทางออนไลน์ ก็ได้บริวารกฐินเป็นเครื่องเสียง แบบว่าคิดมานานว่าถ้าหากว่าได้มีโอกาสเวลาจะได้จัดเครื่องเสียงจักชุดหนึ่ง ได้ 10,000 กว่าบาท ก็เอามาใช้ในงานต่างๆ แล้วจากนั้นก็เป็นเกี่ยวกับเรื่องการได้บริวารกฐิน มันเป็นสิ่งหนึ่งที่จำเป็น เลือกแต่แนวจำเป็นมาเป็นบริวารกฐิน อันนี้ก็รายงานญาติโยมไว้ อาจารย์มีหยังฝากเบื้องต้นรายการครับ บ่มีหยังพิเศษครับ ครับ คือมื้อวันที่ 1 ก่อนสิไปเหมือดแอก็เมตตามาแวะทางโนนสมบูรณ์ แสดงธรรมให้จักกัณฑ์หนึ่งก่อน ทางเหมือดแอคงสิเป็นทุ่มเศษๆ แต่ว่าทางพี้สิเอาตั้งแต่ 4 โมงแลงเป็นต้นไป ให้แล้วก่อน 18 นาฬิกา ตตา แสดงธรรมงานกฐินวัดโนนสมบูรณ์ให้จักกัณฑ์หนึ่ง สำหรับในงานบุญกะ โดยเฉพาะกฐินคณะสงฆ์อำเภอเขมราฐ อาจารย์เติมเต็มตรงนี้นะครับ ว่าไปไสจะมีกิจกรรมพิธีกรรมเปิดโอกาสให้ญาติโยมไปร่วมบุญได้จังใดครับ แล้วก็กฐินคณะสงฆ์เนาะ ครับ กฐินคณะสงฆ์กะเพิ่นนัดกันว่าวันที่ 3 วันที่ 3 นี่ก็คือทั้งคณะสงฆ์ โดยเฉพาะเจ้าคณะตำบลทุกตำบล เจ้าอาวาสบ้าง ก็จะได้ไปร่วมกันอยู่วัดสว่างโพธิ์ศรี หรือว่าวัดบ้านหัวนา ครับ แล้วก็มีสมทบกันมื้อนั้นครับ รวบรวมกันว่าเฮาสิได้หลายปานใด ส่วนบริขาร ณ ปัจจุบันนี้ก็คาดว่าคงจะครบแล้วล่ะ แต่ว่าก็ผู้ใดจะเอาไปร่วมก็บ่เป็นหยัง เอาไปร่วมทำบุญนำเพิ่น หลังจากนั้นเมื่อรวมกันแล้ว เพิ่นก็สิมีเจริญพุทธมนต์เย็น ตามปกติเพิ่นก็มีเจริญพุทธมนต์เย็น เสร็จแล้วอาจจะมีเทศน์สักหนึ่งกัณฑ์ เพิ่นก็บอกให้หลวงตานี่ล่ะไปเทศน์ เอ้า เป็นประธานกฐิน ครับ นี่ไปเทศน์ ตัวบ่มีผู้ใดเพิ่น เอาแล้วแต่ บาดนี้เมื่อเทศน์แล้วก็จั่งสิได้กลับบ้าน บาดนี้กลับวัดไผวัดมัน หรือผู้ใดสิพักอยู่หั่นก็ได้ บ่มีปัญหา ส่วนตอนยามมื้อเช้า บาดนี้ยามมื้อเช้าก็สำหรับผู้อยู่เพิ่นก็มีการ คือวันที่ 3 นี่เพิ่นมีเพลพร้อมแม่นบ่ ได้ยิน ครับ เพิ่น เจ้าอาวาสเพิ่นว่ามีถวายเพล มีถวายเพล ตามปกติ แล้วก็เจริญ เพิ่นมีถวายเพลพร้อม ตอนเย็นเพิ่นก็มีเจริญพุทธมนต์ รวบรวมจตุปัจจัย แล้วก็ส่วนวันที่ 4 บาดนี้ วันที่ 4 นี่ก็ตอนเช้าเพิ่นก็ถวายภัตตาหารเช้าตามปกติ ก็สิรวมกันประมาณสัก 9 โมง มีการแห่กฐิน ครับ แห่กฐิน ตัวนี้ก็แห่ส่วนใดไปส่วนใดก็แล้วแต่ดุลพินิจ เพิ่นสิแห่เข้าในบ้านบ่ เพิ่นสิแห่เฉพาะรอบโบสถ์ศาลา เพิ่นสิแห่อยู่ในวัดอย่างเดียว เสร็จแล้วก็เข้าสู่สถานที่ก็คือศาลาการเปรียญ ก็มีการถวายกฐิน บาดนี้ถวายกฐิน เพิ่นอุปโลกน์กฐินแล้ว อุปโลกน์กฐินแล้วเพิ่นก็จั่งสิได้ฮอดเวลาเพล ก็ถวายภัตตาหารเพลแก่พระเจ้าพระสงฆ์ครูบาอาจารย์ที่ไปร่วมเพลนำ เสร็จแล้วเพิ่นก็จั่งจะได้กลับวัดเพิ่น บาดทั้งครูบาอาจารย์ ครับ ทั้งพระสงฆ์อยู่จำพรรษาหั่น เพิ่นก็สิได้ทำการกฐิน ส่วนเพิ่นสิการเพิ่นก็เบิ่งเวลา บาดนี้เพิ่นก็คงจะเบิ่งเวลาว่า ถ้าตอนเช้าแล้วบ่ ถ้าตอนเช้าบ่เป็นตาแล้ว คือเวลาจวน 5 โมง เพิ่นก็สิเอาไปตอนบ่าย จั่งใดก็ได้ตัวนี้ เสร็จแล้วเพิ่นก็กลับบ้าน ก็คาดว่าทั้งคณะสงฆ์นี่ไปก็คงจะมีญาติโยมหมู่บ้านต่างๆ จะไปร่วมกันครับ ไปร่วมทำบุญกฐินนำกัน ฉะนั้นเพิ่นก็บอกไปทั้ง ครับ หลวงพ่อเจ้าคณะตำบลทุกตำบล ให้เชิญชวนญาติโยมนำแหน่ ให้บอกญาติบอกโยมนำแหน่ คืองานนี่เป็นงาน เรียกว่างานยิ่งใหญ่ ตามที่ครูบาอาจารย์เพิ่นบอกว่างานกฐินเพิ่นมีแล้ว คันเฮาไปร่วมอนุโมทนานำเพิ่น ก็ส่ำว่าเฮามีส่วนร่วม ก็ส่ำว่าเฮาเป็นผู้หนึ่งคือกัน มีส่วน ครับ อยู่ในหั้น เพราะว่างานกฐินนี่เป็นงานที่สำคัญ ปีหนึ่งมีแค่ครั้งเดียว ปีหนึ่งมีหนเดียว แล้วก็มีกองเดียว ผ้าไตรเดียว บุคคลผู้เดียวเป็นผู้การ หลายแนวครับตัวนี้ เป็นงานที่แปลกประหลาด ครับ กว่าหมู่ ฉะนั้นก็เลยว่า คันถ้าผู้ใดอยากไปทำบุญร่วมกันกับครูบาอาจารย์ ทุกวัด ทุกตำบล ก็ไปในมื้อวันที่ 3 ก็ได้ครับ ตอนแลง หรือวันที่ 4 ก็ได้ ตอนกลางวัน ประมาณสัก 9 โมงเป็นต้นไป ไปวันที่ 4 ไปมื้อทอดโลด จั่งได้ ครับ ไปมื้อทอดครับ วันที่ 4 ก็ขอเชิญชวนญาติโยมชาวบ้านต่างๆ ให้ไปทำบุญร่วมกัน น้อยหลาย ตามปกติคณะสงฆ์เพิ่นไปก็ประมาณสัก 150,000 นี่เนาะ ประมาณ 150,000 คือสิหลายกว่านั้นก็นิดหน่อย ลดนั่นก็นิดหน่อย คิดว่าคือสิลด ครับ ก็สิลดบ่หลายดอก เพราะว่าคือคณะสงฆ์นี่เพิ่นคุยกันว่า ทุกปีที่จัดเป็นงานกฐินคณะสงฆ์นี่ เพิ่นก็ขอรับบริจาคจากพระสังฆาธิการ เจ้าคณะพระสังฆาธิการนะ คือหมายความว่าผู้ใดที่มีตำแหน่งเป็นฝ่ายปกครอง อย่างเช่นว่าเป็นอำเภอ รองอำเภอ ตำบล แล้วก็เลขาเจ้าอาวาสทุกวัด บาดนี้ ที่มีนิยภัตหรือบ่มีนิยภัต ตลอดถึงว่าที่พักสงฆ์ยังบ่ทันได้เป็นวัดถูกต้อง เพิ่นก็ทำบุญตามอัธยาศัยเพิ่น แล้วแต่เพิ่นสิทำบุญนำ ก็เอามาร่วมกัน ในส่วนนี้ก็สิถวายอยู่ ถวายเป็นกฐิน เป็นบริวารกฐินอยู่ส่วนหนึ่ง ตามปกติทุกปีเพิ่นก็สิแบ่งไปทำนั่นทำนี่ในส่วนหนึ่ง อย่างเช่นกฐินภาค ปีนี้ก็มีคือเก่า กฐินศูนย์ภาค มีคือเก่า เพิ่นก็ขอมาทั้งทุกอำเภอคือเก่า ก็ต้องได้จัดได้นำไปถวายสมทบเพิ่นคือเก่า ทางส่วนใดที่เพิ่นมีงาน อย่างเช่นทางจังหวัดแหน่ ถ้ามันมีบางส่วนเพิ่นก็แบ่งออกเพื่อว่าไปเป็นรวม อย่างเช่นว่ากองทุนสงฆ์อำเภอเขมราฐ ทุกปีเพิ่นก็แบ่งส่วนหนึ่งเข้าไปคือกัน เอาไปไว้เพื่อว่าได้จัดทำ เพราะว่างานทุกอย่างก็ใช้กองทุนนี่ล่ะเป็นหลัก น้อยหลายก็แบ่งใช้ตามนั้น ตามเหตุการณ์ ครับ ก็คิดว่าคงจะมีญาติมีโยมเข้าไปร่วมกันในวันที่ 4 เป็นส่วนมากครับ มื้อนั้นก็จึงขอเชิญชวนญาติโยม แฟนรายการ หรือว่าชาวบ้านทุกคนในอำเภอเขมราฐนี่ล่ะ บ่ได้ระบุว่าเป็นผู้ใด ผู้ใดอยากจะร่วมกันก็ไปทำบุญร่วมกันมื้อนั้นครับผม ครับผม ในมื้ออื่น ในตอนภาคค่ำถึงกลางคืน ทางวัดบ่าแดก็ฝากมาประชาสัมพันธ์ให้เพิ่นมีการสมโภชลานธรรม สมโภชพระประธาน แล้วก็งานบุญกฐิน ตั้งกฐินนำมื้ออื่น ก็เชิญชวนญาติโยมผู้อยากไปงานสมโภชที่วัดบ้านบ่าแด ตำบลคำป้อม เขมราฐ เพื่อไปเฉลิมฉลองศาลาปฏิบัติธรรม เฉลิมฉลองงานกฐิน นำพระอาจารย์พระครูวิมลพัฒนคุณนำ ก็บอกข่าวประชาสัมพันธ์ให้ แต่ว่าในสถานที่ลานธรรม ตรงที่เพิ่นปัจจุบันนี่ มันเป็นลานธรรมเก่ามาก่อน สมัย 35 ปีที่แล้ว ครั้งแรกที่ได้เข้ากรรมปฏิบัติธรรมอยู่ที่วัดบ้านบ่าแด ยังจำเหตุการณ์ จำภาพ ตลอดถึงจำความทุกข์บ่ลืม ทุกข์ตรงนั่งสมาธินี่แหละครับ เดิน 30 นาที นั่ง 30 นาที ว่ามันนั่ง 3 ชั่วโมงแหม มันปวด โอ้ย ใจมันทรมาน ใจนี่ก็ว่ามันถืกไฟเผา ดิ้น เพิ่นถืกบังคับ มื้อหนึ่ง สอง สาม สี่ นี่ ช่วงนี้ยังมีทุกข์อยู่ บาดนี้พอผ่านวันที่ 3 ไป มันบ่แม่นเดิน 30 นั่ง 30 นาทีแล้ว บาดนี้เดิน 1 ชั่วโมง นั่ง 1 ชั่วโมง เอ้า คือสิเฮ็ดได้ล่ะ บาดนี้ ปรากฏว่ามื้อที่ 4 ที่ 5 มันเบาครับ กายก็เบา ใจก็เบา นั่งคราวเดียว ชั่วโมงหนึ่งนี่ เผลอแป๊บเดียวเบิดเวลา แต่ว่าได้เห็นความจริงแล้วว่า สิ่งใดที่เฮาคาดการณ์ว่ามันสิทุกข์สิยาก บางคนเห็นพาลูกพาหลานนั่งสมาธิ 30 นาทีนี่ เอ้ย เพิ่นว่าทรมานลูกหลานเกินไป ร่างกายจิตใจมันต้องฝึก ฝึกจนกว่าจะเชื่อฟัง บ่มีหยังที่ฝึกบ่ได้ โดยเฉพาะกายกับใจ ฉะนั้นกะ เฮาทั้งหลายกะ ผู้ใดจะไปร่วมสมโภชลานปฏิบัติธรรมที่วัดบ่าแดกะ เชิญชวนได้ในวันที่ 1 คืนวันที่ 1 พฤศจิกา แล้วกะคืนวันที่ 2 ก็ทอดกฐิน ส่วนโนนสมบูรณ์บ่มีสมโภช ฟังเทศน์เจริญพุทธมนต์ แล้วกะรอถวายกฐินวันที่ 2 อย่างเดียว เนื้อหาสาระครับอาจารย์ มื้อนี้ได้หยังมาต้อนมาฝากญาติโยมแฟนรายการ ครับ เนื้อหาสาระมื้อนี้ก็สิต่อจากมื้อคืนนี้ครับ เกี่ยวกับทุกข์ เกี่ยวกับทุกข์ มาฮอดข้อที่ 4 ผ่านไป ขึ้นข้อที่ 5 ครับ มื้อนี้ขึ้นข้อที่ 5 ว่า สันตาปทุกข์ สันตาปทุกข์นี่คือหมายความว่า ทุกข์คือความรุ่มร้อนร้อนรุ่ม คือความทุกข์ร้อน ได้แก่ความกังวลกระวายใจ เพราะว่าถูกไฟคือกิเลส มีราคะ โทสะ โมหะแผดเผา ครับ บาดนี้ คำว่าแผดเผา ราคะ โทสะ โมหะแผดเผานี่ อยากฮู้อาการในบาดนี้ ว่ามันเป็นจั่งใดมันแผดเผา ราคะมันแผดเผาได้จั่งใด นิมนต์อธิบายครับผม คือในคำว่าราคะ ราคะแปลว่าความใคร่ ความต้องการ ก็คือต้องการนั่นล่ะ มาจากคำว่าราคาก็มาจากคำว่าราคะ สมมุติว่าต้องการเรือ หรือว่าต้องการรถคันนี้ ปกติรถคันนี้ก็สิใช้ทุนอยู่ประมาณจัก 500,000 แต่ว่าบัดนี้ผู้อยากได้ อยากได้แฮงคือราคะ ราคาก็เลยเพิ่มบัดนี้ จาก 500,000 เป็น 800,000 ความต้องการเกิดราคาครับ ที่นี่ราคะคือกัน ในสิ่งที่มันบ่มีค่า เป็นดินน้ำลมไฟ รูปพรรณสัณฐานแต่ละคนก็เป็นดินน้ำลมไฟบ่ต่างกัน ยิ่งพุทธองค์บอกว่าเป็นของปฏิกูล เป็นของบ่สะอาด เป็นที่ไหลเข้าไหลออกซึ่งของปฏิกูล เป็นของเปื่อยเน่า ส่ำกัน บ่ต่างกัน แต่ว่าบาดเป็นหยังคนคือยินดีพอใจ เพราะว่าบ่ได้เห็นความเป็นจริง พร้อมทั้งเห็นว่างาม เขาว่างามก็งามนำ ตอนแรกก็บ่ได้คิด พอหมู่ว่างาม เกิดงามนำ พองามพันอยากได้บัด พออยากได้ แพงปานใดก็แต่งครับ เกิดราคา เกิดราคะ เกิดความปรารถนาต้องการ ก็เลยได้จ่ายเป็นแสนเป็นล้าน แต่ที่นี่พูดถึงความยินดีพอใจ คือภาษาทางธรรมะบอกว่า อารมณ์ อิทธารมณ์ อารมณ์เป็นที่พอใจประทับใจ ทั้งรูปพรรณสัณฐาน ทั้งเสียงครับ ทั้งกิริยาอาการ ตลอดถึงเสื้อผ้าอาภรณ์ทุกอย่าง เป็นเหตุให้เกิดราคาทั้งหมด หรือว่าเกิดราคะทั้งหมด ถ้าหากว่าบ่ได้สำรวม บ่ได้ห้ามใจ ทั้งๆที่บ่มีราคา แต่มันมีราคาเพราะความอยากความต้องการ ก็เลยไปยินดีพอใจ ก็เลยเกิดคุณค่า จั่งว่าถ้าหากว่ามันห้ามจิตห้ามใจได้ ก็ห้ามเบิ่งก่อน อย่าสิฟ้าวปล่อยใจจนเป็นเหตุให้เกิดราคา หรือว่าเกิดราคะ อย่างที่เพิ่นไปซื้อของ ผู้ที่มาขายของมานำเสนอโดยเฉพาะแขก มันสิตีราคาสูงก่อน พรรณนาคุณสมบัติของสิ่งของที่จะมาขาย แต่ถ้าเจ้าเกิดความอยากปุ๊บ ราคามันเกิด ทั้งๆที่ของนั้นแค่ 500 แต่ตีราคา 2,000 แบบนี้นะ แต่ว่าผู้เห็นอยากได้พรรณนาคุณแล้วเกิดอาการอยาก 2,000 ก็ซื้อครับ ราคา อันนี้เปรียบเทียบทั้งวัตถุสิ่งของ เปรียบเทียบทั้งความยินดีพอใจทางใจนี่ ฉะนั้นเราต้องรู้จักในการประเมินใจด้วย ทำไมต้องไปให้ราคากับสิ่งที่ไม่ควรให้ราคา ก็ต้องเว้นครับผม เพิ่นว่าที่ว่าแผดเผานี่เนาะ แผดเผาเพราะว่ามันมีคำนำหน้าพร้อมเด้ ครับ มีคำนำหน้าก็คือคำนำหลังไหม ราคะคิ โอ้ ราคะ ไฟคือราคะ ตัวนี้ แม่นครับ ราคะคิ โทสะคิ โมหะคิ เด้ นี่นะมันร้อนรุ่ม มันอยากได้ โอ้ มันอยากได้ เดี๋ยว คือจั่งพระครูเว้าก็แม่นครับ ครับ คือ มันแผดเผา มันเผา แม่น ครับ คือคนที่ถืกราคะเผานี่ มันบ่แม่นเผากายครับ มันเผาใจก่อน แม่น ใจร้อน ใจกระวนกระวาย เวลาผู้บ่าวกับผู้สาวคิดฮอดกันนี่ ฟังเสียงหายใจครับ แสดงว่าอันความปรารถนาความอยาก ถอนหายใจ ครับ พ่อแม่บางคนนี่ต้องสังเกตลูกสาว คันมันนอนหายใจ แสดงว่ามันคิดฮอดเขา มันอะไรอาวรณ์แล้วบัดนี้ ใจมันสิขาด มันต้องถอนหายใจก่อน นั่นแสดงว่าคิดฮอดเขาแฮง ถ้าหากว่าหายใจแฮงมันจะผ่อนคลายตัวละ มันบีบคั้น มันเผาครับ พอมันเผาก็ หายใจอีกเทื่อหนึ่ง แม่ต้องเอิ้นถาม เป็นหยังอีนางโลด ลูกสาวเพิ่นก็สิว่าคิดฮอดผู้บ่าว หรือว่าบางเทื่ออาจจะบ่เป็นหยังดอก ทำท่า ก็ย้อนว่าราคะมันเผาครับ ไฟคือราคะเผาครับ มันมีคำหนึ่งครับ อันนี้ มันมีคำว่า ราคะนี่เมื่อมันแผดเผาแล้วนี่ แม้แต่โสดาบันก็อยู่บ่ได้เด้ ครับ คำว่าราคะคินี่ อย่างที่เราเคยแปลในธรรมบท มันบอก ในธรรมบทนี่ บางครั้งบางที โสดาบันยังละ ถ้าพูดถึงเป็น เพราะยังกามราคะละบ่ได้ ขนาดเป็นโสดาบันนี่ก็ยังตามผัวคนไป มีหลายเรื่องครับประเภทนี้ ครับ เป็นหยังคือเป็นซั่น ก็เพราะว่าประเภทคำว่ากรรมในก่อนนี่เนาะ ก็คือเพิ่นว่า บุพเพสันนิวาส ตัวบุพเพสันนิวาสนี่คือตัวนั้นมันแรงครับ มันแรงนี่มันก็ดึงไป แต่มีตามประวัติหลวงปู่หมั่นกับหลวงปู่ฝั้นนี่แหละ อาจจะเป็นหลวงปู่ฝั้นเนาะ หลวงปู่หมั่น ตามที่เพิ่นว่า เพิ่นเคยไป แล้วก็ไปทางกรุงเทพฯ ไป แล้วก็ไปเห็นผู้หญิงผู้หนึ่งสวนทางกัน แล้วก็ไปแค่สบตาแค่นั้น ครับ เหมือนกับว่าโลกทั้งโลกนี่เบิดเลย บาดนี้ แล้วก็ติดตา ติดตาเพิ่น ติดตาติดใจเพิ่น กระวนกระวายอยู่บ่ได้ เป็นเหตุว่าจนว่าสิสึกขาลาเพศ เพิ่นก็เลยมาเบิ่งมันเป็นหยังคือเป็นแนวนี้ เพิ่นก็เลยไปถามครูบาอาจารย์ครับ ไปต่อสู้ เพิ่นไปพิจารณาเบิ่ง โอ้ เพิ่นว่าบุคคลผู้นี้คือ เคยเป็นคู่สามีภรรยากันมาก่อน คู่สร้างคู่สมกันมาก่อน แต่ภพนี้ชาตินี้ เมื่อมาเจอแล้วบาดนี้ แรงที่มันดึงขึ้นมานี่ มันจนว่าทำสิอยู่บ่ได้ เพิ่นก็เลยเข้าโบสถ์ครับ เข้าโบสถ์ ครับ ไปต่อสู้กับความคิดนี่ล่ะ ครูบาอาจารย์ว่าให้ต้องเข้าโบสถ์ไปพิจารณา ให้คิดเห็นว่าความทุกข์ความยากความต่างๆ ที่มันจะเกิดขึ้นนี่ล่ะ ใช้เวลาเป็นอาทิตย์อาทิตย์ครับ จั่งผ่านนี่ไปได้ พร้อมกับละพวกนี้ไปได้เลยพุ้นนะ ฉะนั้นในเรื่องนี้เนี่ยบ่ต้องห่วงว่าเป็นหยังคำว่าพระโสดาบันเนี่ยคือต้องไป เพราะว่าที่มันเป็นมาแต่ก่อนคือมันดึงขึ้นมาเบิด สิ่งเหล่านี้มันเป็นทั้งกรรม เป็นทั้งกรรมดี กรรมที่ทำร่วมกัน แล้วก็เมื่อมันตกมาแล้ว ถ้ามันเป็นแล้วมันก็เป็นไป จั่งโคสกะกับลูกสาวเศรษฐีเลย เห็นกันก็ปิ๊งเลย ครับ ไปเห็นธรรมดาเด้นั่น โคสกะเห็นก็ได้ จนว่าตามกันไป ตามโคสกะไปนั่น เพราะนั้นมันเป็นกรรม เป็นกรรมที่เคยทำร่วมกันมา แทงเข้าถึงกระดูก ครับ คือมันเป็นไปตัวนี้ มีเหตุอยู่สองอย่างว่าซั่น เหตุอยู่สองอย่างคือ หนึ่ง บุพเพสันนิวาส คือเคยได้อยู่ร่วมกันมาก่อน สอง อุปการะกันและกันในปัจจุบันเด้ คือกันกับบัวมันก็ต้องมีใยในการเชื่อมสัมพันธ์กันแม่นบ่ พอมาเห็นกันอีกก็เชื่อมสัมพันธ์กัน ตัวนี้มัน เพิ่นว่าราคะคินี่มันแฮง โทสะคิก็แฮงคือกันเด้ ครับ บางเทื่อนี่ราคะคินี่คือความฮัก มันก็มากลายเป็นโทสะคิคือกันเด้ ถ้ามันบ่สมหวัง มันก็มากลายเป็นโทสะคิคือกัน ตัวนี้ บางเทื่อบางทีนี่ คู่สามีภรรยาแต่งงานกันแล้ว บ่เข้าใจกัน แยกกัน ฝ่ายหนึ่งอยากกลับมาคืนดี แต่ฝ่ายหนึ่งบ่ยอม ก็มาเกิดโทสะคิได้บาดนี้ เกิดโทสะคิ โมหะคิ ตามมาอีก สุดท้ายก็ทำลายชีวิตซึ่งกันและกัน ปานนั้นเด้ เพราะฉะนั้น ครับ ไฟคือราคะ โทสะ โมหะนี่ มันเกิดได้ครับ บ่ต้องห่วง มันเกิดได้ ราคะคิ ไฟคือราคะ โทสะคิ ไฟคือโทสะ โมหะคิ ไฟคือโมหะ มันอาศัยซึ่งกันและกัน มวลนี้ก็สามารถให้เกิดสันตาปทุกข์ คือความร้อนรุ่ม ความกระวนกระวาย แล้วก็ผลมันบาดนี้ก็ติดคุกติดตะรางต่อไป ถ้าไปทำลายกันแล้วนี่ คือผลของ ครับ โทสะคิเนี่ย มันอันตราย สิฆ่ากัน ทำลายชีวิตซึ่งกันและกัน อันนี้ล่ะเป็น เพราะว่าราคะ โทสะ โมหะ สามอย่าง ที่เฮาเคยได้ยินอยู่ในข่าวหลายเทื่อหลายทีครับ ประเภทที่ว่าไปคืนดี ไปของ้อคืนดีกับภรรยา แต่ภรรยาบ่เอา ภรรยาบ่ยอม สุดท้ายก็บันดาลโทสะครับ ฆ่าทั้งภรรยา ฆ่าทั้งลูก ฆ่าทั้งพ่อเฒ่าแม่เฒ่า มาฆ่าเจ้าของ ฆ่ายกครัวก็มีประเภทนี้ นี่นะครับ โทสะนี่มันเกิดขึ้นมา ไฟคือโทสะนี่บันดาลโทสะขึ้นมา ก็ไปทำลายผู้อื่น อันนี้จะว่าเป็นความเร่าร้อน อันที่หก บัดนี้ วิปากทุกข์ ทุกข์เพราะผลกรรม ผลกรรมที่ทำ อาจจะในภพนี้ อาจจะในภพก่อน ตัวนี้เป็นวิปากทุกข์ ทุกข์เพราะผลกรรม เป็นวิปัตติสาร คือความร้อนใจที่เกิดในปัจจุบันทันตาเห็นก็มี อย่างเช่นว่าได้รับโทษตามกบินบ้านเมือง ได้รับโทษ ไปฆ่าเขา ถูกจับใหม่ ถูกปรับใหม่ใส่โทษ บางเทื่อก็ถึงความฉิบหาย ถูกโทษทางบ้านเมือง บางเทื่อก็ได้เข้าไปอยู่ใน ถืกการจองจำแล้ว บางเทื่อบางทีก็เสียชีวิตอยู่ในหั้นก็มีได้บาดนี้ ในความผิดบ้านเมืองนี่ คือถูกจับปรับใหม่ใส่โทษแล้ว บางเทื่อก็เสียชีวิตในหั้น หรือบ่ซั้นต่อมาก็ถืกความฉิบหาย ความฉิบหายในที่นี้ก็คือ บาปกรรมที่มันทำเนี่ย มันทำให้คนน่ะเกิดความฉิบหาย ครับ เพราะว่ากรรมที่ทำไป มันในชีวิต บางเทื่อการดำเนินชีวิตนี่ ผลกรรมที่มันตามมา พอได้ก็บ่ได้ บาดนี้ ว่าถึงความฉิบหายนี่ พอได้ก็บ่ได้ เป็นตาได้ก็บ่ได้ มันต้องมีแนวคลาดเคลื่อนไปละ นี่คือผลกรรมที่มันเกิดขึ้น มีชีวิตอยู่นะตอนนี้ คือพระอาจารย์สมภพเพิ่นเล่าบุพกรรมของเพิ่น ว่าแม่นกรรมในอดีตชาติ แต่ว่าเป็นกรรมในปัจจุบันชาติ เพิ่นเป็นนักมวย เคยเตะเขาแบบเลือดหูแตก แล้วเขาก็หูหนวกไปเลย กรรมตัวนั้นเพิ่นกำลังแปลหนังสืออยู่ กำลังเขียนหนังสือจากภาษาไทยเป็นภาษาอังกฤษ เพิ่นคือกันกับมีแมงไม้เข้าหูเนี่ย แล่นอยู่คือรถไฟว่าซั่น เจ็บก็เจ็บ ปวดก็ปวด หูก็ดับ บ่ได้ยินเสียง เฮ็ดจั่งใดก็บ่ออก เอาน้ำหยอด ลูกศิษย์มาดูแลก็บ่ได้ ก็เลยอดทนเอา มันผ่านไปสักมื้อสองมื้อก็มานั่งภาวนาบาดนี้ นั่งภาวนาถึงเวทนา คิดถึงกรรมอิหยังที่เฮ็ดไว้ ไปคิดพ้อตอนเป็นนักมวยก็เตะก้านคอมันโดนหู หูเขาหนวก อันนั้นพอนึกได้ก็เลยแผ่บุญแผ่เมตตาให้เขา ปรากฏว่าแนวที่คาหูอยู่บ่ได้ยิน ที่หูดับนั่น กลายเป็นหายไปเลย เพราะมันให้ผลแล้ว ได้รับบุญแล้วมันก็หาย เหมือนบ่มีหยังเกิดขึ้น อันนี้บุพกรรมอันที่ อันที่สองก็คือ เพิ่นที่รถคว่ำม้ามแตก มันจะเป็นอัมพฤกษ์อัมพาต เส้นเลือดในสมองตีบ มันเว้าบ่ได้ปากบ่ได้นี่ สมัยเพิ่นเป็นโยม เพิ่นเป็นผู้ขับรถ เป็นหัวหน้างาน ครับ เลี้ยงงาน เจ้านายเลี้ยงงาน แล้วก็สิกลับมาเปลี่ยนรถคันใหญ่ บัดนักเลงอันธพาลมามั่วอยู่ในแคมป์บัดนี้ ผู้ใดออกไปมันตีโลด เขาก็เว้าให้ฟังว่า ระวังเขาสิตีว่าซั่น เพิ่นก็วางแผนไว้ เพิ่นเป็นนักมวยเก่า ถ้าแม่นเขาตีเสียงๆ เขาก็สิหมอบลง ถ้าตีตรงๆ เขาสิหลบออก สิสวนมัน คิดไว้ในใจ แผนทุกอย่างคิดไว้แล้ว ไปก็บอกดีกับเขาว่า หมาทางนี้ คันคนแปลกหน้ามันสิเห่า แม้แต่ผมก็ยังเห่า ผมก็อยู่นี่มานานมันยังเห่า พอเขาฮู้ว่าเป็นคนกับที่ เขาก็ตีเลยว่าซั่น หมอบลงบัดนี้ พอหมอบลงปุ๊บ กำปั้นสวนคางมันซั่น หมอนั่นหงายค้อนหลุดมือ ลูกน้องมันถือขวานมานำหลัง พอเห็นลูกพี่ล้ม มันก็แล่น ก็ทางนี้ก็ย่ำ เกิบที่มัดสายบ่ดีมันเตะนำหลังเขา เกิบก็ปิวไปใส่หัวหมอนั่น หมอนั่นแฮงแล่นไกล ขาดสิได้เกิบก็ซอย บาดจั่งกลับมาจัดการลูกพี่มัน ทั้งหักคอมัน ซึ่งเข้าเหน็กหลังมัน หมอนั่นกลายเป็นอัมพาต เขา ตำรวจมาเรียกไปโรงพัก เขาว่า เจ้าเฮ็ดจั่งใด หมอนี่คือเป็นจั่งซี้ เว้าบ่ได้ แต่ละอธิบาย โอ้ มันเป็นนักเลงใหญ่ หมอนี่ แต่ฆ่าตำรวจมาหลายคนแล้ว เจ้าดีหลาย เจ้าแก้ไขปัญหาให้ตำรวจ สิบ่จับผมเข้าคุก โอ้ย ให้รางวัล เขาให้รางวัล 5,000 ให้หนี หนีไกลๆ เขา ลูกน้องเขาหลาย รถทัวร์แถวนั้นมันคุมเบิดว่าซั่น บาดนี้พอเขาฮู้ว่าอาจารย์สมภพนี่ปราบโจรได้ ขี่รถคันใดเขาก็บ่เอาเงิน แต่ว่ากรรมมันให้ผลครับ มาบริษัท หัวหน้าบริษัทก็ให้เงินอีก ให้หนี ซื้อปืนมาให้อีกกระบอกหนึ่ง ได้สองกระบอก อันนั้นคือกรรมที่เพิ่น พอนั่งสมาธิไปอีกบาด ที่เพิ่นเป็นอัมพาต เป็นบาดเป็นแผลนั่น ควายตู้ที่มันซนกัน เพิ่นไล่มันบ่ออก เข้าแตกแตนเบิด เข้ากำลังสิพอเกี่ยว ก็เลยเอาเฟืองไปจูดไฟ มาจูดหางมันแหน่ จูดส่วงมันแหน่ จนเป็นบาดแผลว่าเนาะ มันบ่กินหญ้าหลายมื้อ จ่อยว่าเนาะ ไปเอาใจมันก็บ่กินหญ้า บาดนี้นั่งสมาธิไป มันมาบอก โผล่หน้ามา ควายตู้ตัวนั้นล่ะ แล้วกันเด้อเฮา ว่าซั่น มาคิดพ้อว่า โอ้ ควายตู้เฮา เฮาไปจูดมัน แล้วกันเด้อเฮา คือมันบ่จองกรรมจองเวรอีกแล้ว ที่เป็นม้ามแตก ที่มืองอหงิก เป็นบาดเป็นแผลเต็มตัวก็ย้อนไปเฮ็ดกรรมนำเขา วิบากมันเผาครับ เผาในภพปัจจุบัน ครับ เพิ่นก็เลยว่า บ่ทันแล้วเด้อ มาเอาอีก บุญยังหลายอยู่ สิแผ่ให้จนเบิดพุ้นล่ะ ว่าซั่น มันได้บุญหลาย นั่งสมาธิแผ่บุญ มันก็เลยบ่มาเอาโทษเอาภัย แต่ว่าผู้ใดมีวิบากกรรมหลาย ที่เฮาว่าเจ้ากรรมนายเวร นายเวรนี่ มีวิธีแก้คือการแผ่บุญแผ่เมตตาให้เขา เขามาทวง ถ้าหากว่าเขาได้บุญ เขาอาจจะบ่มาเอาโทษเอาภัย คือกันกับเฮาเป็นหนี้นี่ล่ะ เป็นหนี้ 100,000 เขามาทวงให้ไป 20,000 เขาก็กลับเมือ บ่มารบกวนอีก คันเขามาทวงอีกก็ให้อีก 10,000 เขาก็กลับเมือ จนกว่ามันจะเบิด เฮามีบุญแล้วก็แผ่เขา เพราะเขาได้บุญแล้ว คันเขารับบุญเขาก็กลับเมือ แต่ว่าวิบากกรรมนี่ เจ้ากรรมนายเวรนี่ หนียากครับ นอกจากว่าทำบุญสร้างบุญแล้วก็แผ่ให้เขาครับ อันนี้จึงจะทำให้วิบากกรรมเบาบางลงไปครับผม วิบากกรรมในปัจจุบัน ครับผม ต่อมาบาดนี้ บางเทื่อนี่คือตอนมีชีวิตอยู่นี่ก็ได้รับความลำบาก ทุกข์ยากในการดำเนินชีวิต แทบเอาชีวิตบ่รอด บาดนี้ทุกข์ในตอนมีชีวิตอยู่นี่ก็พอแฮงแล้ว บาดนี้วิบากตัวนี้ หลังจากที่ตายไป ก็ยังต้องไปตกอยู่ในอบายภูมิทั้งสี่ได้บาดนี้ ครับ ตกนรกก่อน คือบาปนี่มัน วิบากตัวนี้นี่มันส่งผลให้ไปเป็นสัตว์นรกก่อน เพิ่นว่าสัตว์นรก ครับ แล้วก็พ้นจากนรกแล้วจั่งได้เป็นเปรต พ้นจากเปรตแล้วเป็นอสุรกาย พ้นจากอสุรกายแล้วมาเป็นสัตว์เดรัจฉาน พุ้นน่ะ พุ้นเด้ บาดนี้ นี่คือวิบากครับ คือพ้นจากหลายขั้นตอน บ่แม่นว่าปุ๊ดทีเดียวมัน แม่น เป็นสัตว์เดรัจฉานเลย ต้องออกจากสัตว์นรกแล้วมันยังมาเป็นเปรตอสุรกายอีก พ้นจากเปรตอสุรกาย แม่น จึงจะมาเป็นสัตว์เดรัจฉาน เบิดจากสัตว์เดรัจฉาน แต่ละอย่าง จึงสิมาเป็น แต่ละอย่างนี่ แต่ละอย่างเวลาบ่น้อยๆ เด้อบาดนี้ เวลาบ่แม่นปีหนึ่งสองปีเด้ หลายภพหลายชาติ เช่นว่าสัตว์นรกก็ โอ้ย จักแม่นเท่าใดภพเท่าใดชาติบาดนี้ ครับ พ้นจากนรกแล้วยังมาเป็นเปรต พ้นจากเปรตแล้วเป็นอสุรกาย พ้นจากอสุรกายแล้วเป็นสัตว์เดรัจฉาน นี่เพิ่นว่าคือมันสิลงลำดับ ลง เบิด มันสิลงไปเรื่อยๆ เดรัจฉานแล้วจั่งมาเป็นคน บาด แม่น ถ้ามาเป็นคน เป็นคนก็ยัง เศษบาปยังเหลืออยู่ก็สิปั๊มๆ เปื้อๆ เลยเนาะ บ่สมบูรณ์ แม่น บาดนี้ เป็นคนก็บ่เต็ม 100 เปอร์เซ็นต์เด้อบาด เป็นโรคอัลไซเมอร์ บางเทื่อเป็นโรคออทิสติก แต่ว่า ครับ นี่คือวิบาก คำว่าวิบาก แต่ว่าเฮาก็สังเกตว่า เป็นหยังเฮาคือบ่สมบูรณ์ เพิ่นว่านี่ล่ะ คนเฮานี่ ถ้าสมมุติว่า ครับ ทำบาปไปแล้ว มาเป็นผู้ชายก็บ่ บาปมันก็สิส่ง เป็นผู้ชายครึ่งหนึ่ง ทำบาป ผู้หญิงครึ่งหนึ่ง ไปแล้ว เศษบาปมันบ่ทันเบิด แม่น มันเป็นมนุษย์ก็บ่เต็ม 100 เปอร์เซ็นต์ บางเทื่อบางทีก็เกิดขึ้นมาแล้วก็พิกลพิการ พิการแต่น้อย เกิดมาก็พิกลพิการโลด เป็นคนหูหนาตาบอด แข้งขาบ่ดี ครับ บางเทื่อก็เกิดมาก็ว่ามันดีอยู่ ก็มันเป็นโรคเป็นภัยเด้บาดนี้ บางคนเป็นโรคเป็นภัย บางคนก็เป็นคือกันกับที่เคยทำแต่ก่อนๆ จนวิบากมันส่งผลให้พุ้นล่ะ ครับ หลายปีจั่งสิพ้นไป ถ้าบ่ได้ทำบุญทำหยังไว้ก็สิ มันเป็นไปตามยถากรรมก็สินานแหน่อยู่ ถ้าคนผู้ประพฤติปฏิบัติเอาบุญเอากุศล ก็คือสิมีส่วนแก้ ส่วนที่หลุดไป ส่วนที่มันขาดไป ก็คือสิเป็นบุคคลผู้ดีต่อไป อันนี้เป็นวิปากทุกข์ ข้อต่อไปบัดเป็นสหคตทุกข์ ก็คือทุกข์เป็นไปด้วยทุกข์กำกับกัน ได้แก่ทุกข์อันเนื่องมาจากผลแห่งความสำเร็จในชีวิต เพิ่นว่าคือบางเทื่อบางทีนี่ ทุกข์ตัวนี้ก็คือ เมื่อมีลาภ มีลาภ ลาภตัวนี้คือลาภสักการะ สหคตทุกข์เนี่ย ลาภสักการะเมื่อมีแล้ว ก็มีการเสื่อมลาภ มีลาภเสื่อมลาภ อย่างเช่นเป็นคนผู้ที่มีเงินทรัพย์สินเงินทองหลาย ต่อมาก็หลุดหล่อนไป เงินทองที่มีนั่นก็ถูกโกงไป บางเทื่อบางทีก็ตกในระหว่างที่ บางเทื่อเพิ่นก็เอิ้นเป็นฟองสบู่ ฟองสบู่ ฟองสบู่แตก หรือบางเทื่อเพิ่นก็เอิ้นว่าต้มยำกุ้ง คือแต่ก่อนนั่นล่ะ อันนี้คือเป็นประเภทที่ว่ามีลาภเสื่อมลาภ มีเงินหลายก็ทุกข์หลาย มีลาภหลายก็ทุกข์หลาย ตัวนี้ มีลาภเสื่อมลาภ ต่อมามียศเสื่อมยศ มียศถาบรรดาศักดิ์ คำว่าเสื่อมยศก็คือถูกถอดถอน ถูกถอดยศ มีแต่ทั้งคำว่าถอดยศนี่ก็คือ มีตั้งแต่ดึกดำบรรพ์มาฮอดปัจจุบันนี่ถูกถอดยศ ทำบ่ดีบ่งาม ไปทำความเสียหาย ผู้ที่เพิ่นมีอำนาจ ผู้เพิ่นให้ยศถาบรรดาศักดิ์มา เพิ่นก็ถอดยศ คือทำความผิด เขาก็ถอดออก ปลดออก เป็นแนวนั้น มีปลดออก ไล่ออก ลาออก สิเอาแนวใด ถ้าลาออกยังสิมีเบี้ยเลี้ยงพอได้กินแหน่ ถ้าไล่ออก ให้ออก อันนี้สิลำบากแหน่จักหน่อย แต่ว่ามียศนี่ก็เสื่อมยศ บาดนี้ ยศนี่เป็นที่เพิ่นมอบให้ ผู้มีอำนาจเพิ่นมอบให้ เช่นว่าพระเจ้าอยู่หัว พระเจ้าแผ่นดินเพิ่นมอบให้ ยศถาบรรดาศักดิ์ มีแล้ว ถ้าคนใช้เป็นก็เป็นประโยชน์ ถ้าคนใช้บ่เป็นก็เป็นทุกข์คือกัน ตอนนี้ยศ ต่อมามีสรรเสริญ แล้วก็มีนินทา โลกนี้มันมีทั้งสองประการ สรรเสริญก็มี แล้วก็นินทาก็มี ความสรรเสริญและนินทานี่ มันสิมีในโลกนี่ล่ะ คู่กับโลกพุ้นล่ะ สรรเสริญและนินทานี่ มีอยู่คู่โลก โลกใบนี้ ถ้ายังอยู่ คำนินทา หรือว่าคำสรรเสริญก็สิมีตลอดไป บางครั้งบางทีคนนี่กำลังได้รับคำสรรเสริญเยินยออยู่ดีๆ บัดมีนินทาเข้ามาอีกละ บาดนี้ สิเห็นก็คือในโลกปัจจุบันนี่แหละ โลกโซเชียลปัจจุบันนี่ ผู้ใดเบิ่งข่าวเบิ่งข่าว บางคนก็อย่างที่เราเห็นอยู่นี่แหละ แรกๆ ก็ถูกสรรเสริญว่าดีจังซั่นดีจัง ต่อไปต่อมาก็มีผู้บ่พอใจบาด เอาแล้วบาดนี้ นินทาก็ตามมาอีกบาด อย่างที่เลื่อนบ้าง อิหยังบ้าง เป็นธรรมชาติครับ มีสรรเสริญกับมีนินทา ใช่ อันที่สี่นี่มีทุกข์ มีสุขบาดนี้ มีสุขก็มีทุกข์ตามมาอีกแล้วบาดนี้ มีสุข มีทั้งสุขกายสุขใจ สุขทั้งกาย แล้วก็สุขทั้งใจก็มีคือกัน บางเทื่อสุขทั้งกายบ่มีครับ มีแต่สุขทั้งใจ ก็ยังพอเป็นไปได้ แต่บางเทื่อผัดมีสุขแล้วผัดสุขหายไปผัดมีทุกข์ตามมา บาดนี้ มีทุกข์ตามมา อย่างที่ผลเกิดจากการพวกอบายมุขเป็นต้น เอาล่ะ มีสุขอยู่ตอนเล่น ถ้าเบิดแล้วก็มีทุกข์ นี่คือทุกข์ตามมา มีสุขเป็นเบื้องต้น มีทุกข์เป็นเบื้องปลาย ตัวนี้ มีสุขดีๆ ก็มีทุกข์ต่อมา เพราะว่าสิ่งเหล่านี้มันเป็นของคู่กันเด้ เพราะว่าคือเพิ่นบอกว่าโลกธรรมแปด โลกธรรมแปด มันมีสี่อย่างหัวข้อมัน แล้วก็มีตัวกลับกันอีก คือมีลาภ เสื่อมลาภ มียศ เสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีทุกข์ มันเป็นของคู่กันอยู่ในโลกนี้ สิมีอย่างเดียวบ่ได้ อันนี้เป็น เพิ่นว่าสหคตทุกข์ มันก็สิมีนำกันเบิดทุกคนนั่นล่ะ ผู้ใดคือกัน เวลา เอา ยังอยู่ 8 นาที ครับ เปิดโอกาสญาติโยมญาติธรรมแฟนรายการทักทายโทรเข้าทางรายการได้ มันเป็นจั่งใดเสียง คือสังเกตเห็นถ้าเสียงผมเว้าเองแล้วก็ดังเอง มันจะสะท้อน แต่ถ้าผมเว้าบ่ได้ยินเสียงเจ้าของ แต่ได้ยินเสียงจากการเว้า มันจะบ่สะท้อน พระอาจารย์เว้าได้ยินเสียงของบ่ ได้ยินจาก ได้ยินอยู่ครับ หูฟัง ครับ ได้ยิน ครับ ได้ยินจากหูฟัง แต่ว่าคันไปได้ยินจากเสียงสะท้อนมา มันจะเสียงสองชั้น รายงาน ญาติโยมรายงานมาสองสามมื้อแล้ว แต่ว่ามื้อนี้ปกติ มื้อนี้ มื้อต่อไปขอให้เป็นแบบนี้ นี่บ่ได้ใส่ไมค์เด้ มาใส่ไมค์โทรศัพท์ก็ยังสิสะท้อนอยู่ ก็เลยว่า มันเป็นนำทางสถานี เพราะว่าเราบ่ได้ปรับอิหยังแล้ว แต่ก่อนว่ามันเป็นนำไมค์ ไมค์ปรับบ่เป็น แต่ว่าตอนนี้ปกติแล้วครับ ในเนื้อหาสาระที่ได้คุยกันมากล่าวกันมาก็โดยว่ามันจะได้ใช้ ณ การเป็นอยู่ ได้เผชิญ ได้ประสบ ได้พบเห็นในสิ่งที่กล่าวมาทั้งเบิด โดยเฉพาะจิตใจนี่ ที่บอกว่าโทสะนำไปสู่สัตว์นรกนี่ มันฮ้อนฮน มันเป็นทุกข์ มันก็เท่ากับอยู่นรก ถ้าตายในขณะที่โกรธเนี่ย แน่นอนก็ไปสู่ภพภูมิความเป็นสัตว์นรก ส่วนความโลภที่มันอยู่ในจิตในใจ ที่อยากได้เกิน อยากได้ในทางที่บ่ถูกต้อง จนนำไปสู่การไปเกิดเป็นเปรตอสุรกาย มันก็อยู่ที่ใจคือกัน เพราะนั้นฐานใจจะนำไปสู่การเกิด ต้องระวัง ถ้าหากว่าความหลงคือกัน หากว่าเราบ่ได้มีสติในการติดตามดูกายดูใจ จะยินดีพอใจในสิ่งที่เห็น ได้ยิน ได้กลิ่น ได้ลิ้มรส ถูกต้องสัมผัส เย็นร้อนอ่อนแข็ง ขาดสติ นี่จึงจะนำไปสู่ความเป็นสัตว์เดรัจฉาน เราก็พยายามได้มีโอกาสได้ศึกษาธรรมะ แล้วก็ต้องนำไปสู่ภาคปฏิบัติครับ ถ้าฮู้แล้วบ่ปฏิบัติ คือกันกับฮู้ว่าเก็บอาหารไว้ดี แต่บ่ได้ซิม ให้ผู้อื่นไปซิม หรือว่าเล่าให้ผู้อื่นฟัง แต่เจ้าเองบ่ได้ซิม ก็ได้เปล่าประโยชน์ เราต้องมีโอกาสได้ฝึกฝนอบรม ในไฟคือราคะโทสะก็คือกัน เฮ็ดจั่งใดที่บ่ให้มันเผาเรา เราต้องเผามันก่อน ภาษาทางธรรมะบอก บำเพ็ญตบะ ตบะแปลว่าเผาคือกัน ทำให้ร้อนรุ่ม บ่แม่นให้มันเผาเราเด้ บาดเราเผามัน เช่นว่า มันเคยอยากกินหยังก็เฮ็ดตามใจมัน ก็อดเอา เอาศีลมาเป็นตัวกัดกั้น ทั้งศีลข้อ 1 ข้อ 2 ข้อ 3 บำเพ็ญตบะ เพื่อเผาตัวตัณหาที่มันแรงกล้า ที่ดีกรีมันสูง ให้ลดปริมาณดีกรีลง เคยขี้คร้านก็มาทำความเพียร เดินจงกรมนั่งสมาธิขยัน จนเกิดกลายเป็นนิสัย นั่นเผาตัวความขี้คร้านออกได้แล้ว ก็เหลือความขยัน เผาความโลภ มีแต่อยากได้ในทางที่บ่ดีบ่งาม จนเกิดการเป็นจิตปกติ เผาความโกรธที่เคยเหมือนเป็นฟืนเป็นไฟ ก็มาฝึกสมาธิ ใจก็เย็นลงเบาลง โกรธก็ฮู้ทัน พอฮู้ทันก็ระงับจิตเจ้าของได้ เห็นบ่ การมาปฏิบัติธรรม บวชปฏิบัติธรรม หรือว่าฝึกฝนอบรมนี่ มันใช้คำว่าบำเพ็ญตบะ แปลว่าบำเพ็ญเพื่อเผาตัวตัณหามันเบาบางลงไป ถ้าญาติโยมท่านใดโทรเข้ามาแล้วก็อะโหลได้เลยเด้อ เพื่อจะได้ให้ได้มีส่วนร่วม หลายๆ ท่านหลายๆ คนที่ได้ทักทาย หรือว่าอาจจะบ่สะดวกในการโทร หรือจะโทรบ่ติดจั่งใดก็จั่งรายงานอีกแน่ รายงานทางเฟซทางไลน์ก็ได้ ต อนนี้ดีโด ตั้งแต่ใช้สตรีมยาร์ดมานี่ บ่ค่อยได้รับสายโทรศัพท์ บ่คือใช้ซูม มันอาจจะขัดข้อง ญาติโยมอาจจะโทรอยู่บ่ได้ โทรบ่ได้ จั่งโทรมาส่วนตัวก็ได้ เวลาเฮาสิเบิดครับ อาจารย์มีหยังฝากท้ายรายการครับ ครับผม ก็มื้ออื่นพุ้นล่ะครับ มื้ออื่นนี่งานหลายหม่องเด้นี่ มื้ออื่น ครับ มีงานสวดอภิธรรมแหน่อยู่พี้ ก็สิไปได้อยู่ครับ 16 นาฬิกาเนาะ ทางพี้ก็ประมาณจัก 17 นาฬิกา 30 นาที ก็อยู่พี้ เสร็จแล้วก็สิไปทางวัดม่อนแอ งานสมโภชของหลวงพ่อพระครูวิมลต่อไปครับ ครับ ก็คือสิไปได้อยู่ครับ แต่ว่า ครับ เวลาเป๊ะ 16 นาฬิกา 16 นาฬิกา ครับผม มันเอาเป็นว่า จั่งใด๋ ให้เทศน์ก่อนแหละ ครับ ครับผม ครับ กราบขอบคุณพระอาจารย์พระครูปริจจายานุการ เมตตาให้สาระธรรมะ เรื่องราคะ โทสะ โมหะ ตลอดถึงสาระอันดีอันงาม จะนำไปสู่การปฏิบัติ อนุโมทนาขอบคุณคุณดีโด ดูแลภาพและเสียงทางสถานี อนุโมทนาญาติโยมญาติธรรมทุกท่านทุกคน ที่มีอุปการะคุณอุปถัมภ์ทางสถานี ขอให้ทุกท่านทุกคนได้เป็นผู้มีสติสมาธิปัญญา ดับทุกข์ได้แก้ปัญหาได้ จนถึงฝั่งคืออมตะมหานิพพานด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร